안녕하세요, 미소 캠핑입니다. 오늘은 캠크닉 가려고 간단하게 짐 챙기고 있어요. 집 앞에 있는 캠핑장 놀러 가려고요. 캠핑장에서 봐요. 날씨 좋다. You got me, it's lucid. I'm so high up and lucid. You take me to a safe place. We steady on the same pace, yeah. I'm crazy, you like that. Don't back down, no you drop back. Keep it spicy, that's a fact. We on the right track, yeah. Driving me wild, giddy up like a stallion. Saddle up and ride you, we crossing the line like a champion. 안녕하세요, 미소 캠핑입니다. 안녕하세요. 안녕하세요. 저희 카즈미 비바돈 플러스 장만했어요. 꿈이 아니야, 이건 사랑이야. 제가 한번 구경시켜 드릴게요. 따라오세요. 짠! 우리의 새 텐트 너무 예쁘죠? 가까이 한번 보세요. 원래 샌드였는데 우리 카키로 하나 장만했어요. 카키 색깔. 자, 저희 새 텐트 내부를 공개할게요. 짠! 아이고, 오늘은 제 자식으로 꾸며봤어요. 그래요? 우리 밥 먹는 책상으로 쓰는 거랑 냉장고 샀어요. 몇 리터죠? 18리터요. 25리터요. 이거 25리터예요. 쿨박스에다 이것저것 집어넣고 TV 보려고 모니터도 가지고 왔어요. 노트북이랑 성만 꽂으면은 바로 나와요. 완전 편. 그리고 그냥 이렇게 카페트 깔아가지고 시원하게 아무 때나 이렇게 누울 수 있는. 난 자식이 좋아. 아 맞다, 하이라이트가 있어요. 네. 이거 바꿔서 이제 물 안 새요. 이게 다 가죽으로 바뀌어서 이제 여기서 물이 셀 걱정 없어. 이렇게 누웠을 때 하늘이 너무 예뻐요. 역시 비바돔 하면 개방감이네요. 개방감 끝내줍니다. 따스한 햇살. 네. 햇살이 느껴져요. 텐트 사이로. 그래요? 안 느껴져요? 느껴져요? 이렇게 조그만한 가축 매트 2개 이렇게 깔았어요. 으악. 뭐 모르지? 호박 꿀맛. 짠! 한 개당 890원짜리입니다. 너무 맛있는데? 일정 이렇게 당기고 저렇게 밀면 뭐 며칠 시간 낼 수 있잖아. 안녕하세요. 노을 맛집 미소 캠핑님. 오늘 안 씻고 왔다고 들었는데 맞나요? 씻었어요. 화장을 안 했을 뿐이에요. 갈매기 지나갔어 방금. 진짜? 와, 이제 물 빠지나봐. 물 빠지고 있다. 아까는 물 많았는데. 갈매기 안녕. 갈매기 보여? 물 먹고 있는 거? 응. 우와, 멋있다. 나 바다 여기 물 들어오는 거 처음 봤어요. 진짜? 우리 자주 봤잖아. 아니야, 나는 처음 봤어. 나는 맨날 썰밖에 안 봤어. 미소, 소원 얘기해봐. 소원? 구독자 1000만 되게 해주세요. 알았어, 어디? 찍지 말고 이거 봐더라고.
주전. 주전 어떻게 먹어? 새해 복 많이 받으세요. 새해 아닌데? 아 오늘 날씨 진짜 좋다. 그림자마저 이쁘네. 우리 그림자. 저기 우리 텐트 보여? 저 뒤에. 이렇게 캠핑장에 사람 많은 거 처음이야. 우와 이거 처음 타봐. 재밌다. 오빠 얼굴 나오면 싫지? 못생긴 얼굴 보기 싫어서. 근데 나도 요즘 그걸 느껴. 25살까지는 얼굴 보는 나스로 살아. 근데 이제 25살 넘어가잖아? 그 노화가 시작돼. 그때부터 내 얼굴 꼴배기가 싫어지는 거야. 얼태기가 생기는 거지. 그래서 내가 봤을 때 유튜브에 얼굴 나온 다음에 20대 초반이고 얼굴이 안 나온 다음에 무조건 20대 후반이야. 끝. 그럼 수빙수는? 안녕하세요. 수비스트네. 습습니다. 얼굴 찍는 거를 좋아하는 사람들은 아이폰을 찍고 얼굴 찍는 거 싫어하는 사람도 아이폰을 찍는 거야. 그게 뭐야? 결론, 아이폰을 써라. 결론은 아이폰을 써라. Keep it in the sheets with us. Want me make it rain in our bedroom, bedroom. Want me make it rain in our bedroom, bedroom. 우와. 맛있겠다. 맛있겠다. 어디서 사온 거예요? 땅스 부대찌개. 이거 얼마 안 해? 얼마예요? 13,900원이요. 햄도 많이 들어있고 맞아. 스팸도 들어있고. 햄은 아닌 것 같은데 햄이 들어있어요. 완전 큰 햄. 짠. 원래 요리를 해먹는데 귀찮아가지고 밀키트 사온 게 잘한 것 같아. 잘했어. 햄크닉은 밀키트야. 우리 오늘 저녁은 간단하게 부대찌개랑 햇반 그리고 가짜 맥주 그리고 장사의 신. 우리 오늘 세팅은 미니멀인 듯 미니멀이지 않은 미니멀이야. 맞아요. 미니멀인데 분명 미니멀 모니터도 있고 노트북도 있고 그러니까. 냉장고도 있고. 그러니까. 근데 이 정도면 미니멀. 오빠 내가 햄 큰 거 먹을래. 오빠 햄 작은 거 먹어. 그래. 어때? 그래. 아니 부루마블 하는데 이걸 다 뜯어야지. 아니 뜯으라는 말 없다고. 그럼 구경만 할 거요? 오빠 이거 도살 돌릴 때 대한돈이 만세 하면서 돌려야 돼. 알았지? 하나 둘 셋. 대한돈이 만세. 하나 둘 셋 넷 다섯 일곱. 하나 둘 셋. 한근엽 세 개. 퀴즈 달래. 대한돈님 만세.
번째 퀴즈대를 개최합니다. 기어. 몇 사람이 설명서를 참고해 문제를 냅니다. 답을 맞추는 기어도 2개를 받습니다. 빨리 내줘. 알았어. 자, 문제 낼게. 초대 통감을 지낸 이토 히로부미를 1909년 10월 하얼빈에서 처단하였다. 이 독립운동가의 이름은? 정답. 안중근. 맞췄습니다. 맞추면 기어도 2를 가져가세요. 네. 1, 2, 3, 4. 광복! 1945년 8월 15일 우리 민족은 일제의 식민지에서 벗어나 광복을 맞이하였다. 광복 100만원 내면 완성 바로 할 수 있어. 100만원 냈다? 하나, 둘, 셋, 넷. 와, 대한독립 만세! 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 대한독립에 기여를 가장 많이 했기 때문에 이게 뭐라고 했지? 이름이? 표창장. 표창장을 수여하도록 하겠습니다. 국가유공자 아니야? 국가유공자요. 하겠습니다. Swear your love is ecstasy. Get high when you're next to me. I'm in the clouds. Your touch is my remedy. Lose all of my sanity. I love the sound when you tell me I'm the only one. Way you got me feeling makes me come undone. Baby, you make it look easy. At the top, but you can meet me. Rise and shining like the sun. You're the coffee in my cup. Couldn't ever get enough of your love, taking me up. Oh, don't you hesitate. Need you every day. Get lost in you, you're my hideaway. Keeping me awake. Know you love the taste. I could do forever in your arms. I swear I'm losing all my senses. 다음 캠핑에서 봐요. 안녕. 여기는 저희가 송도 국제 캠핑장을 갔다가 항상 오는 맛집 순댓국집입니다. 한우 사골로 만든 우려낸 뽀얀 사골. 한우 사골 순댓국집이에요. 이거는 순댓국이 아니야. 그냥 사골탕이야, 사골탕. 국물이 진짜 진해요. 여기 꼭 와서 드셔보세요.